बीजेपी जिंदाबाद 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 बीजेपी जिंदाबाद कमलम गुट्टु के मनवाटो कमलम गुट्टु के मनवाटो नरेंद्र मोदी गारु नायकत्वं अजिलारे नरेंद्र मोदी गारु नायकत्वं अजिलारे जिंदाबाद जिंदाबाद बीजेपी जिंदाबाद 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 संकल्प मन तो कदली बीजेपी समर गण निनाद पूरी संकल्प बल तो कदली बीजेपी समर गण निनाद पूरी अवैपुल काषाएं रेपरपला नमशक निर्माण संकल्प बल कदली बीजेपी समर गण निनाद पूरी निदर्शन नरेंद्र मोदी पड़म तिपड़ त्यागशीली निदर्शन नरेंद्र मोदी पड़म तिपड़ त्यागशीली प्रगति कोसमें निरंतर प्रति पनी प्रजल कोसमें विलुगै विकसिंचेनु कमलमनी समय निरंतर चेसे प्रति पनी प्रजल कोसमें विलुगै विकसिंचेनु कमलमनी संकल्प बलंतो कदिलिंदि बीजेपी समर गण निनादं पूरिस्तुंदि श्रमने नम्मिन वारिकी चेयूतनिच्ची प्रभुत्वमे चेला चेसावु श्रमने नम्मिन वारिकी चेयूतनिच्ची పెట్టుబడులు ప్రభుత్వమే చేలా చేసావు రైతులందరికి ఎన్నో విభిన్న పథకాలనిచ్చి బీజేపీని ముందుండి నడిపించావు రైతులందరికి ఎన్నో విభిన్న పథకాలనిచ్చి బీజేపీని ముందుండి నడిపించావు జయ హో నరేంద్ర మోడీ జయ జయ హో చూడండి ఇప్పటి వరకు వచ్చిన రోడ్లు ఉండని ఊళ్ళలకు మీ చిన్న కాడికి చేస్తున్న స్తంభాలు ఉండని ఏమైనా ఉండని నరేంద్ర మోడీ పంపిస్తే మీరు ఎంఆర్ఓ కూడా తెలుసుకోండి ఒక్క రూపాయి స్టేట్ గవర్నమెంట్కి వెళ్ళి 5 సంవత్సరాల పైసలు రాదు మొత్తం సెంట్రల్ గవర్నమెంట్ పైసలతోనే డెవలప్ చేసాడు చూసుకోండి ఇంకా ముందా మంచి డెవలప్మెంట్ ఎట్లా సెంట్రల్ వస్తాడు ఆయన స్టేట్లో మీరు అంత ఎంపీడీసీ కలిపిస్తుంటే డైరెక్ట్ వండ్ వస్తుంది మీకు Thank you.
కరపత్రం ఉంటే ఒకటి మెజారిటీ మన బీజేపీ అభ్యర్థులను గెలిపించుకోవాల్సిందిగా ఈ చిటికిత గ్రామం వారికి కోరుకుంటున్నాం. మనం ఒకసారి చూసుకుంటే ఏదైతే నవాపేట మండలంలో ఎంపీటీసీ జెడ్పీటీసీ ఎన్నికల్లో భాగంగా ఈరోజు చిటికిత గ్రామానికి బీజేపీ నుంచి పోటీ చేస్తున్న ఎంపీటీసీ అభ్యర్థి వెంకటయ్య గారు, అదే విధంగా జెడ్పీటీసీ అభ్యర్థి లక్ష్మీ శ్రీధర్ గారు, వీళ్ళిద్దరు కూడా భారతీయ జనతా పార్టీ నుంచి పోటీ చేస్తున్నారు. అదే విధంగా శివకృష్ణ గారు, అదే విధంగా మనమ్మ గారు, అదే విధంగా శారద గారు, వీళ్ళు కూడా ఎంపీటీసీగా పోటీ చేస్తున్నారు. భారతీయ జనతా పార్టీ ఎవరైతే అభ్యర్థులు నిలబెడతారో ఆ అభ్యర్థుల గుణగణాలను మీరు ఒకసారి తెలుసుకోండి. మిగతా పార్టీల అభ్యర్థులు ఏ విధంగా ఉన్నారో, భారతీయ జనతా పార్టీ అభ్యర్థులు ఏ ఉన్నారో ఒకసారి మీరు తెలుసుకోండి. భారతీయ జనతా పార్టీ అభ్యర్థులు ఎప్పుడు కూడా న్యాయానికి ధర్మానికి కట్టుబడి నిలబడి పనిచేసే వ్యక్తులు.
देश में नरेंद्र मोदी गारे पनचेारो रेपन चिट्टीद ग्राम एमपीटीसी यानी जेडपीटीसी यानी इक गे वीर रेपन नरेंद्र मोदी गार आदर्श ग्राम अभिवृद्धि की पनचेार भारतीय जनता पार्टी तरफ मैं प्रजलूजे अंतका ग्रामस्थल कोई विषया केसीआर गवसरा पूर्ति स्थाई में पनचे इप्ड माला इंचुमचु माला मुख्यमंत्री माला ईद ईदार नीचे ग्राम अभिवृद्धि पन कुंट पड़चे विधा एन कल एन कवर एन कदे लास्ट माला वे ईदे एन कूतागत कावे खाएं इदे लास्ट एमपीटीसी जेडपीटीसी एन कल एंकंटे आये नरेंद्र मोदी गारु रे पोद्दुन देशा की प्रधानमंत्री अन तरह यह राष्ट्र को प्रत्यान्वय पार्टी भारतीय जनता पार्टी रेप नि कांग्रेस कन्मरगैतुंदी टीडीपी आलरेडी कन्मरगैंदी कांग्रेस गेलू कार पड़ता टाइट कूस्ट नलगर लेकिन ऐद मंदिर इंका टाइट कूस्ट पद मंदिर अर्धा वाली लेकिन टाइट वाली रेपन टीआरएस पैस्थिफी अदे उबी अल्ल एक्कीनो कुंड नील वस्ते तोलिपोते लेकिन कुंड वालीपत रेप टीआरएस कुंड पल खाएं काबट्टी वे रोज भारतीय जनता पार्टी योजु पाल विधान केसीआर गुनाड़ो हिंदू बंधु अटर हिंदूल बंधु आयन के एमआईएम पार्टी तत्काबी हिंदू चुलकन माटड़ना दयचे गुर्त आये एकैक लक्ष्यम आये को मुख्यमंत्री चेसी तुम केन्द्र चक्रम दिंपाल गत पदना सीट एमआईएम सीट पद सीटना आये एम दिपो इप्ड पदहार सीटल एमआईएम सीट पद सीट केन्द्र चक्रम दिंता इडने आयन को रोजू पोदन लेचि तिगनी शातन का लेचि नड़वनी शातन का चक्रम दिंता दयचे प्रजल गमन यह ग्राम में जगह अभिवृद्धि इप्ड वरक ईदर ग्राम संबंधी सेक्रेटरी उड़ो सी कलवानी इप्ड वरक सर्पंच गेलो इप्वर पवर लेर सेक्रेटरी अड़कानी ग्रमा की केन्द्र प्रभुत्में ये निधुचनाई राष्ट्र प्रभुत्में रूपये निधु रे वी ग्रमा की ये अभिवृद्धि चंदना अवी केन्द्र प्रभुत्म नरेंद्र मोदी गार निधे दयचे अंदर गुर्त मन विद्या संवत्सर में तेलंगा इप्ड वरकू ईद संवर एंटर इंदर चुना स्टूडेंट्स दयचे गमन अंदर तेलंगा इंटरमीडियट फलो गतना सर यह विधा तपल तड़क तो फलता पास अटूडेंट फेल इरवे मंदिर आत्महत्य केसीआर कारणम वाल परामर्शन दाखला अदे लक्ष्मण गारु निराल दीक्ष चेस्ते अरेस्ट दिम्स जी इप्पटिवरकु मंत्री परामर्शिंचलेदु बीजेपी उद्यमं तीसुकुन्नदि रेपొద్దున ఎవరెవరైతే చనిపోయారో వాళ్ళందర్ని పరామర్శించడం జరిగింది రేపొద్దున ఇదే విషయమై కేంద్ర మంత్రి రాజ్నాథ్ సింగ్ ఆయొక్క మెమోరాండం ఇవ్వడం జరుగుతుంది వాళ్ళకి న్యాయం చేయాలని చెప్పేసి ఇప్పటికైనా సరే కేసీఆర్ గారు ఈ 27 మంది ఎవరైతే చనిపోయారో వాళ్ళందరికీ న్యాయం చేయాలి ప్రతి ఒక్క గ్రామంలో కూడా इपड़कूड कुंटड़न अभिवृद्धि अभिवृद्धि कई आये आर निशल इप्डन सर श्रम इंकोट प्रजल पिंशन वस्तनाई गैस वस्तनी मिगता बात्रूम यानी इंडी केसीआर इच्छी ले वग्दा अभी बूटक वग्दा मोटमोदेम दलित मुख्यमंत्री अना इक दलित मुख्यमंत्री लक्ष उद्योग अवेक पैनाई आ तरवा डबुल बेड्रूम इना चूड मस्त कूल कबुल बेड्रूम वा इला ऊनरा पेद मशि इच्छिना अड़ीरा टीआरएस एमकनी अड़गानी वस्तार सायंत्र इंटी ईदार कंपलसरी कारो चेयर वाली वे वो डबुल बेड्रूम इवाला दीं अड़कें रुणमाफी अट्ठे ఒకసారి రుణమాఫీ కాలేదు రైతు బంధు మొన్న ఎలక్షన్లలో ఏమన్నాడు మీకు ఏస్తున్న అకౌంట్ల అన్నాడు ఎలక్షన్లు అయిపోయినాయి సీఎం అయ్యాడు కుర్చీ మీద కూర్చోండి ఇప్పుడు రైతు బంధు మన అకౌంట్లలోకి రాలేదు దయచేసి వాళ్ళని గుర్తుంచుకోండి బీజేపీ
ఏమేం చేసా అంటే ఒకసారి మీరు గుర్తుంచుకోండి. పొద్దున మనము ఇంట్లో చీకటైందంటే లైట్ వేసుకోవాలంటే ఈయన నిరంతరం కరెంట్ ఇస్తా అంటున్నాడు. ఈయన ఇచ్చేది కాదు, ఈయన ఒక యూనిట్ కూడా కొత్తగా తయారు చేయలేడు. కేంద్ర ప్రభుత్వం నుంచి ఏదో కొత్తగా వేసిన వైర్లు ఉన్నాయో గ్రిడ్స్ ఉన్నాయో అక్కడి నుంచి సప్లై చేస్తే ఈయన ఇస్తున్నాడు. మనకి ఇంటికి కరెంటు కానీ, మనం ఇంట్లో కట్టెలపై ముట్టిస్తే కన్నీళ్ళు వస్తుంటే మహిళల బాధలు చూసి గ్యాస్ విషయంలో కానీ, మనం వండుకునే అన్నం కానీ 29 రూపాయలు కేంద్ర ప్రభుత్వం ఇస్తే 22 రూపాయలు ఇస్తుంది, మీ తనకు 1 రూపాయి తీసుకుంటుంది. మనం వండుకునే అన్నం కానీ, మనం తర్వాత బాత్రూమ్ పోతే మహిళలంతా బయట వాళ్ళకొక అభద్రతా భావం ఉంటుందని చెప్పేసి ప్రతి ఇంటికి వ్యక్తిగత మురుగుదొడ్డి కట్టిస్తున్నాడు. ఈరోజు ఇంతవరకు ఉండేనా ఎవరింటికి అందరం చెంబులో పట్టుకొని బయటకు ఎక్కడ పోతుంటే, ఇప్పుడు ఆత్మగౌరవానికి మహిళల ఆత్మగౌరవాన్ని చూసి ఈరోజు ప్రతి ఇంటికి వ్యక్తిగతంగా మురుగుదొడ్లు కట్టిస్తున్నారు. ఇట్లా అనేక స్కీమ్లు మొత్తము ఈ రాష్ట్రంలో ఏమైతే కేసీఆర్ చెప్తున్నాడో అవన్నీ కూడా కేంద్ర ప్రభుత్వ పథకాలు. మీరు పిల్లలు ఉంటారు, ఫోన్ బుక్లు ఉంటాయి, వాళ్ళ తాలో ఒకసారి తెలుసుకొని మీరు గమనించండి. కేసీఆర్ ఒకటే ఒకటి కాళేశ్వరం మిషన్ కాకతీయ మిషన్ భగీరథ, రోడ్డు ఉన్నాయి దువ్వాలే లోపల పైప్ వేయాలి అంతే తప్పించాను, చేసిన ఏం లేదు. ఇప్పటి వరకు ఒక ఎకరకు నీళ్ళు ఇవ్వలేడు, లక్షల ఎకరాలకు నీళ్ళు ఇస్తున్నాను చెప్తుంటే ఇప్పటి వరకు ఒక ఎకరకు నీళ్ళు ఇవ్వలేడు. మీరు ఒకసారి గమనించండి, అడగండి, నిలదీయండి. టీఆర్ఎస్ వాళ్ళు వస్తే నిలదీయండి, మీరు ఈ వాగ్దానాలు చేశారు ఏమైనా అని చెప్పేసి నిలదీస్తేనే రేపు పొద్దున్నైనా మనకు అవి వచ్చే విధంగా ఆస్కారం ఉంటుంది. అంతేకాకుండా ఈరోజు కేంద్రం నుంచి నరేంద్ర మోడీ గారు ప్రధానమంత్రి అవుతాడు కాబట్టి అక్కడి నుంచి సరాసరి నిధులు మన గ్రామానికి ఇక్కడికే వస్తాయి కాబట్టి మధ్యలో, ఎందుకంటే నరేంద్ర మోడీ గారు మధ్యలో పెట్టేస్తే మధ్యలో తింటారని చెప్పేసి గ్రామీణ ఏవైతే ఉంటాయో వ్యవస్థకు డైరెక్ట్ ఇక్కడికే నిధులు ఇస్తున్నాడు కాబట్టి అక్కడి నుంచి నిధులు వచ్చినాయి. మన గ్రామానికి అభివృద్ధి చేసుకోవడానికి నిధులు వస్తే ఆ సక్రమంగా వినియోగం కావాలంటే ఇక్కడ మనకు మన పార్టీ తరఫున జడ్పీటీసీ అభ్యర్థి కానీ ఎంపీటీసీ అభ్యర్థి కానీ భారతీయ జనతా పార్టీ ఉంటేనే ఆ నిధులైనా సక్రమంగా వినియోగం అవుతాయి. లేకుంటే కాంగ్రెస్ కరప్షన్ ఏదైతే టీఆర్ఎస్ కమిషన్ ఎట్లయితే చేస్తుందో, వాళ్ళు గెలిస్తే మళ్ళీ నిధులు అక్కడ 10 రూపాయలు ఇస్తే రూపాయి కూడా రావు, ఆ విధంగా ఉంటాయి కాబట్టి దోచుకునే వ్యవస్థ ఉంది. కాబట్టి ఆ దోచుకునే వ్యవస్థను రూపుమాపాలంటే భారతీయ జనతా పార్టీ అభ్యర్థిని గెలిపించాల్సిందిగా మీ ఒక్కరిని మరీ మరీ కోరుతూ నాకు అవకాశం ఇచ్చినందుకు అందరికి. పేరుపేట మండలానికి వస్తే రాత్రి లేట్ అయిపోయింది, వర్షం పడే సూచనలు ఉండే కనుక పొద్దున వస్తా ఒక గంట సేపు మీతో పాటు కలిసి ఉంటా అని చెప్పి మీ గ్రామంలో తిరిగి మీ గ్రామ సమస్యలు తెలుసుకోవాలని ఈరోజు పొద్దున రావడం జరిగింది. గంట కాదు, దాదాపు 2.5 గంటలు మీ గ్రామాలలో తిప్పడం జరిగింది. ఈరోజు ఇంకా సమయం ఇవ్వాలని ఉంది. ఇంకా ఈ గ్రామంలో డ్రైనేజ్ వ్యవస్థ ఏ విధంగా ఉంది, తర్వాత ఇక్కడ ఉన్న సమస్యలు ఏంటి అని తెలుసుకోవాలని ఉంది. కానీ నేను 12 గంటలకు రాజేందర్ నగర్ నియోజకవర్గంలోని గండిపేట మండలానికి వెళ్ళాలి, అక్కడ ఎలక్షన్స్ లేవు. కానీ అక్కడ మా భారతీయ జనతా పార్టీ సీనియర్ నాయకుడు చనిపోవడం, ఈరోజు శ్రద్ధాంజలి కార్యక్రమం ఉంది. అందుగురించనే మీ అందరి దగ్గర తిరగలేక మరోసారి వస్తా. తప్పనిసరిగా రేపు 23వ తారీఖు నాడు పార్లమెంట్ ఎన్నికల ఫలితాలు వస్తాయి. ఆ ఫలితాల్లో నేను వచ్చినా రాకపోయినా ఈ గ్రామస్తులు భారతీయ జనతా పార్టీ నరేంద్ర మోడీ గారిని చూసి ఓటేశారని నమ్ముతున్నా. ఈ నవాపేట మండల వాసులకు, చిట్టిగిద్ద గ్రామస్తులకు ఇక్కడికి రాలేక ఈ గ్రామంలో ఇంతవరకు ఎండలో ఉండి ఇక్కడ ఉన్న వాళ్లకు పేరు పేరున భారతీయ జనతా పార్టీ తరఫున నా తరఫున హృదయపూర్వక నమస్కారాలు తెలియజేస్తా ఉన్నా. హైదరాబాద్ లో కలిసి హైదరాబాద్ లో సగభాగమైన ఈ చేవేళ్ల పార్లమెంట్ లో దాదాపు 4 నియోజకవర్గాలు అభివృద్ధికి నోచుకోలేదు. అవి చేవేళ్ల, వికారాబాద్, పరిగి, తాండూరు. ఎక్కడికి వెళ్ళినా గ్రామ వ్యవస్థనే కనబడుతుంది, నగర వ్యవస్థ కనబడదు. దానికి కారణం ఇక్కడికి గెలిచి వస్తున్నారు, గెలుస్తున్నారు, పోతున్నారు, కానీ ఏ అభివృద్ధి చేస్తున్నారో మీ అందరికీ తెలుసు. ఇప్పుడు నిలబడ్డ వ్యక్తుల గురించి నాకంటే ఎక్కువ మీకే తెలుసు. ఒక్కొక్కరి గురించి చెప్పాలంటే ఒక ఆయన కారు గుర్తుతో మీరు గతంలో 2014లో కారు గుర్తుతో ఓటేసి గెలిపించారు. 4.5 సంవత్సరాలు ఆ కారులో తిరిగి ఈ గ్రామానికి నేను ఏమి చేయలేకపోతున్నా. ఈ గ్రామాలు ఇక్కడ ఈ చేవేళ్ల పార్లమెంట్ లో ఉన్న ప్రతి గ్రామాన్ని
అభివృద్ధి చేయలేకపోయినా నేను నా ప్రభుత్వం దగ్గర రూపాయి తీయలేకపోయినా నేను రాజీనామా చేస్తున్నానని రాజీనామా చేసి కారును వదిలేసి చేయగుర్తుతో మళ్ళీ మీ దగ్గరికి రావడం జరిగింది ఆయన మొన్న నాతో పాటు పోటీ చేయడం జరిగింది సరే ఆయన గురించి కాంగ్రెస్ పార్టీ పరిస్థితి చూస్తే ఈ రోజు కాంగ్రెస్ లో గెలిచిన 2018 లో ఎన్నికల్లో పోటాపోటీగా 19 సీట్లు మీరందరూ కలిసి మనందరం కలిసి 19 సీట్లు కాంగ్రెస్ కు కట్టబెడితే టిఆర్ఎస్ ను ప్రభుత్వంలోకి తీసుకొచ్చి కేసీఆర్ గారు ఈ రాష్ట్రానికి రెండోసారి ముఖ్యమంత్రిగా మీరు ఉంటే అభివృద్ధి చేస్తామంటున్నారు గనుక చేయండి అని ముఖ్యమంత్రిగా చేసి పెట్టాం కానీ గతంలో ఒక పార్టీ ఉండేది దాని గుర్తు సైకిల్ గుర్తు ఆ సైకిల్ గుర్తు ఈ రోజు జ్ఞాపకంగా చాలా మంది మర్చిపోయి ఉంటారు ఆ సైకిల్ ఎక్కడ ఉంది ఆ సైకిల్ తీసుకొని ఆయన ఆంధ్రకి వెళ్ళిపోయాడు ఈ రోజు చెయ్యి గుర్తాల పరిస్థితి ఎంత అద్వానంగా ఉందంటే తన కుటుంబంలో ఉన్న వాళ్ళని కాపాడుకోలేని పరిస్థితి తన గెలిచిన 19 సీట్లను కూడా కాపాడుకోలేక ఈ రోజు దాదాపు 10 మంది కార్యకర్తలు జరిగింది మిగతా వాళ్ళని కూడా ఎప్పుడు కేసీఆర్ గారు లాగేస్తారో తెలియదు ఎప్పుడు ఇక్కడ నుంచి గడ్డ ఎత్తుకపోయినట్టు ఎత్తుకపోతాడో తెలియదు అందుకొరకనే ఈ రాష్ట్రంలో కాంగ్రెస్ ను పూర్తిగా ఖాళీ చేయాలని కంకణం కట్టుకొని అదే పనిగా ఈ రోజు కేసీఆర్ గారు ప్రయత్నం చేస్తా ఉన్నారు ఆయన దగ్గర నుంచి రేపు 23 తారీఖు ఎన్నికల తర్వాత కాంగ్రెస్ ఖాళీ కావడం ఖాయం కాంగ్రెస్ నుంచి టిఆర్ఎస్ లకు భారతీయ జనతా పార్టీకు నాయకులు రావడం ఖాయం అందులో భాగంగానే మొన్న ఎన్నికలకు ముందు టిఆర్ఎస్ లో పార్లమెంట్ లో ప్రతిపక్ష పార్టీలో ఫ్లోర్ లీడర్ గా ఉన్న జితేందర్ రెడ్డి గారు భారతీయ జనతా పార్టీకి రావడం జరిగింది కాంగ్రెస్ లో ముఖ్య నాయకులు ఒక ఆమెనేమో మంత్రి రెండో ఆయన యువతకు నాయకుడు ఆయన అంటేనే యూత్ కాంగ్రెస్ అంటేనే సుధాకర్ రెడ్డి గారు అలాంటి సుధాకర్ రెడ్డి ఈ రోజు భారతీయ జనతా పార్టీలో చేరడం జరిగింది ఇట్లా ఇంకా చాలా మంది వస్తానికి చూస్తా ఉన్నారు రేపు ఎన్నికల తర్వాత ఎన్నికల ఫలితాల తర్వాత 23 తారీఖు ఫలితాలు వస్తే భారతీయ జనతా పార్టీ ఈ రాష్ట్రంలో కేసీఆర్ గారికి టిఆర్ఎస్ పార్టీకి ప్రత్యామ్నాయ పార్టీగా ఉంటుంది అందుగురించనే రేపు 23 ఎన్నికల ఫలితాల తర్వాత భారతీయ జనతా పార్టీకి ఎక్కువ సీట్లు వస్తాయి ఏదైతే ప్రచారం టిఆర్ఎస్ చేసిందో కారు మాది సారు మావాడు సీట్లు 16 సీట్లని 16 సీట్లు కాదు ఈరోజు కారు పరిస్థితి పొంచరేయలాగా ఉంది ఎందుకంటే తన కూతురు ఆశలు పెట్టుకున్న ఆ సీటు నిజామాబాద్ లో వాళ్ళు గెలుస్తారా లేదా అనే నమ్మకం లేదు అలాంటి పరిస్థితిలో కారు పరిస్థితి ఏ విధంగా ఉంటుందో రాబోయే కాలమే చెప్తుంది తర్వాత 16 సీట్లు కాదు 10 సీట్లు కూడా వస్తే చాలా గొప్పే అనే విధంగా ఈరోజు టిఆర్ఎస్ పరిస్థితి అందుగురించే ముందస్తుగా తెలుసుకొని ఈ ఎన్నికలు ఇంత ఎండలో పెట్టి అందరిని ఇబ్బంది పెట్టాల్సిన పని లేదు ఇంత ఎండలో పెట్టడానికి కారణం రేపు 23 తారీఖు కంటే ముందే ఎన్నికలు అయిపోతే మళ్ళీ ఆయన లబ్ధి పొందొచ్చు లేకపోతే 23 తర్వాత కనుక ఎన్నికలు పెడితే భారతీయ జనతా పార్టీ ఎక్కడ గెలుస్తుందని భయంతో టిఆర్ఎస్ పార్టీ కేసీఆర్ గారు ఈ ఎన్నికలు రేపు 14 తారీఖు పూర్తి చేయాలని చెప్పేసి నిర్ణయించుకోవడం ఆ నిర్ణయం ప్రకారం రేపు 3వ విడతిగా 14వ తారీఖు మంగళవారం రోజు ఎన్నికలు జరుగుతాయి ఆ ఎన్నికలు జరిగిన ఆ బ్యాలెట్ పేపర్లు అన్నీ కూడా 27వ తారీఖు వరకు అవి లాకర్లో పెట్టుకోవాలి ఆ లాకర్లో పెట్టుకొని మమ్మల్ని అంత ఇబ్బంది పెట్టి ఈ ఎండలో తిప్పే కంటే 27 తారీఖు కాదు నెక్స్ట్ మంత్ కూడా వచ్చే నెల జూన్ లో కూడా ఎన్నికలు పెట్టవచ్చు కానీ పెడితే గెలవమనే భయంతో పెట్టలేదు ఎంత ఏది చేసినా నరేంద్ర మోడీ గారిని ఈ రోజు అడ్డుకునే పరిస్థితిలో ఈ ప్రాంతీయ పార్టీలు అన్ని ఏకమైన నరేంద్ర మోడీ గారిని అడ్డుకునే పరిస్థితి లేదు ఈ దేశంలో ఈ దేశం కొరకు ఈ దేశ అభివృద్ధి కొరకు సుస్థిరమైన పాలన అందించడానికి కేవలం నరేంద్ర మోడీ గారితోనే సాధ్యమవుతుందని ప్రజలు నమ్మి యావత్ భారతదేశం ఈరోజు తన కుటుంబంగా భావిస్తున్న నరేంద్ర మోడీ గారిని కుటుంబ పాలన కుటుంబంలో ఉన్న తన కొడుకులను బిడ్డలను ముఖ్యమంత్రి చేయాలి లేక వాళ్ళు పోయి ప్రధానమంత్రి కావాలని చాలా మంది ప్రయత్నం చేస్తా ఉన్నారు అర డజన్ కంటే ఎక్కువ మంది ఈరోజు ప్రధానమంత్రి కావాలని ఈరోజు పోరాడుతూ ఉన్నారు వాళ్ళ పోరాటం కేవలం ప్రధానమంత్రి సీటు కొరకే కానీ
देश ప్రజలకు రాష్ట్ర ప్రజలకు ఏదో మేలు చేద్దామనే విధంగా లేదు వాళ్ళ కుటుంబాలకు మేలు చేయాలని అందు గురించేనే ఈ రోజు నరేంద్ర మోడీ గారు 130 కోట్ల జనాన్ని తన కుటుంబంగా భావిస్తూ ప్రాంతాలకు సంబంధం లేకుండా ప్రాంతాలకు అతీతంగా మతాలకు అతీతంగా కులాలకు అతీతంగా ఈ రోజు నరేంద్ర మోడీ గారు పని చేస్తా ఉన్నారు ఏ మచ్చ లేకుండా 5 సంవత్సరాలు పూర్తి చేయడం జరిగింది అందులో ఏ రోజు చూసినా మీరు గతంలో చాలా మందికి యువతకు తెలుసు పెద్దవాళ్ళకు తెలుసు టీవీ తెరిస్తే ఆ రోజు ఏదో ఒక కేసులో కాంగ్రెస్ ఉండేది ఈ రోజు చూస్తే ఏ రోజు నరేంద్ర మోడీ గారు ఏ పని చేస్తా ఉన్నాడు ఎవరు అభివృద్ధి చేస్తా ఉన్నాడు చాలా మంది ఉన్నత కులాలలో ఉండి కూడా ఈ రోజు బీద స్థితిలో ఉన్నారు వాళ్ళకు న్యాయం జరగడం లేదు వాళ్ళకి రిజర్వేషన్ లేదు కనుక న్యాయం జరగలేదు 70 సంవత్సరాల తర్వాత మొట్టమొదటి ప్రధానమంత్రి అగ్రకులంలో ఉన్న ఏ కులాన్ని చూడలేదు అక్కడ ఎల్మ కులమైనా కమ్మ కులమైనా రెడ్డి కులమైనా బ్రాహ్మణ కులమైనా మైనారిటీ ముస్లింలైనా వాళ్ళకు 10% రిజర్వేషన్ ఇచ్చి ఉద్యోగాలలో విద్యలో చదువుకోవడానికి విద్య అయినా ఉద్యోగం చేసుకోవడానికి 10% రిజర్వేషన్ కల్పించిన నాయకుడు నరేంద్ర మోడీ గారు రైతులు అడిగినా అడగకపోయినా చెప్పినా చెప్పకపోయినా సన్నకారు రైతులకు 5 ఎకరాల కంటే తక్కువ ఉన్న వాళ్ళకు అది 2 గుంటల నుంచి 5 ఎకరాల లోపు ఉంటే పంట సాయం కింద 6000 రూపాయలను ఏ షరతులు లేకుండా వాళ్ళ బ్యాంకులలో నేరుగా మధ్యన ఎలాంటి షరతులు లేకుండా నేరుగా వాళ్ళ అకౌంట్లో వేయడం జరుగుతా ఉంది కేసీఆర్ గారు కూడా ఇస్తున్నారు రైతు బంధు పథకం కింద ఏవో ఎవరికి ఇస్తారన్నాడు సన్నకారు రైతుల గురించి కాదు ఉన్న వాళ్ళకు 100 ఎకరాల వాళ్ళకు 4000 చొప్పున ఇస్తే వాళ్ళకు 4 లక్షల రూపాయలు 40 లక్షల రూపాయలు చెందుతా ఉన్నాయి కానీ నరేంద్ర మోడీ గారు 5 ఎకరాల లోపల ఉన్న వాళ్ళకు మాత్రమే ఇస్తా ఉన్నాడు అది బీద వాళ్ళందరికీ చెందుతా ఉన్నాయి ఒక్కటి కాదు గ్యాస్ కనెక్షన్ అయినా ఈరోజు రేషన్ కార్డులో వచ్చే ఏమైనా పాత్రలు కట్టించుకోవడానికైనా పంచాయతీలను అభివృద్ధి చేస్తున్నది నరేంద్ర మోడీ గారు పథకాలు చాలా ఉన్నాయి ఆ పథకాలు మీ దగ్గరికి మీకు తెలిసినా అది అపోవతో అది కేసీఆర్ గారు ఇస్తున్నారో లేకపోతే ఇక్కడ ప్రభుత్వం ఇస్తుందని చెప్పి అపోవతో మనం కారు గుర్తు చేయడం జరిగింది కానీ అవన్నీ కూడా భారతీయ జనతా పార్టీ కార్యకర్తలు సరైన విధంగా సరైన పద్ధతిలో నరేంద్ర మోడీ గారు అందిస్తా ఉన్నారు కేంద్ర ప్రభుత్వం ఈ విధంగా ఇస్తుందని చెప్పలేకపోవడం వల్ల భారతీయ జనతా పార్టీ వెనుకబడి ఉంది కానీ ఇప్పుడు భారతీయ జనతా పార్టీ కార్యకర్తలతో పాటు యువత మహిళలు ఈ రోజు భారతీయ జనతా పార్టీ వెనకాల ఉన్నారు కనుక ఈ రోజు భారతీయ జనతా పార్టీ బలపడతా ఉంది రేపు ప్రత్యామ్నాయ పార్టీ భారతీయ జనతా పార్టీ ఈ రాష్ట్రంలో ఇవన్నీ కేంద్రం నుంచి వచ్చే నిధులను మన గ్రామానికి తీసుకురావాలి సర్పంచులకు ఎన్నిక జరిగినాయి సర్పంచులకు ఎలాంటి అధికారాలు లేవు చెక్ పవర్ ఇస్తాను చెప్పారు 3 నెలలైనా చెక్ పవర్ ఇవ్వలేదు చెక్ పవర్ ఇవ్వకపోతే వాళ్ళ జీతాలు వాళ్ళ దగ్గర ఉన్న వాళ్ళకు ఖర్చులకు పాపం సర్పంచులు వాళ్ళ జేబుల నుంచి ఖర్చు పెట్టుకొని ఈరోజు ఎప్పుడు చెక్ పవర్ వస్తుందని చూస్తూ ఉన్నారు సెక్రటరీ మీద ఆధారపడి పనిచేస్తూ ఉన్నారు అందుగురించేనే ఆ వ్యవస్థకు పులిస్టాప్ పెట్టాలంటే ఇప్పుడు జరగబోయే ఎన్నికల్లో ఎంపీటీసీలను జెడ్పీటీసీలను మంచి వాళ్ళని గెలిపించుకుంటే మనకి ఈ అవకాశం దేశం నుంచి కేంద్రం నుంచి వచ్చే నిధులను ప్రతి రూపాయిని మన గ్రామాభివృద్ధికి వాడడానికి అవకాశం ఉంటుంది అందుగురించేనే ఈరోజు మీ మండలంలో మీ మండల ఎంపీటీసీ సభ్యులుగా ఇక్కడ కృష్ణయ్య గారు వెంకటయ్య గారు అదేవిధంగా శారద మణ్యమ్మ శ్రీధర్ గారు ఈ మండలంలో 4 భారతీయ జనతా పార్టీ కార్యకర్తలు నిలబడ్డారు ఏ దానికైనా ఒక్కరుంటే చాలు కేసీఆర్ గారు టీఆర్ఎస్ మొదలుపెట్టినప్పుడు కేసీఆర్ గారు ఆయనకున్న ఎంబడి 4 అదేవిధంగా ఈరోజు 2 సార్లు ముఖ్యమంత్రి కాగలిగాడు భారతీయ జనతా పార్టీకి మొదట్లో కేవలం 2 సీట్లే ఉండేది ఈరోజు 282 సీట్లతో దేశాన్ని ఏలుతా ఉన్నాడు ఆ దేశాన్ని ప్రపంచ పటంలో భారతదేశాన్ని ఖ్యాతిని చెప్పగలిగిన పార్టీగా ఈరోజు భారతీయ జనతా పార్టీకి పేరుంది అందుగురించేనే ఈరోజు భారతీయ జనతా పార్టీ నవాపేటలో బలంగా ఉంది కానీ అది బయట కనబడట్లేదు వాళ్ళ బలం హనుమంతుడి బలం లాంటిది హనుమంతుడికి తన బలం గురించి తెలియదు రాముడు వచ్చి చెప్తే గాని ఆ బలం గురించి తెలియదు కనుక నవాపేటలో కూడా భారతీయ జనతా పార్టీ జెండా ఎగురుతుంది
రేపు 23వ తారీఖుతో ఆ రోజు భారతీయ జనతా పార్టీ చేవేళ్ల గడ్డపైన భారతీయ జనతా పార్టీ జెండా ఎగరాలని మీ అందరూ ఆశీర్వాదంతో మీరందరి కోరిక మేరకు తప్పనిసరిగా బీజేపీ గెలుస్తుంది నరేంద్ర మోడీ గారికి ఈ చేవేళ్ల పార్లమెంటును అందించి చేవేళ్ల పార్లమెంటును ఒక ఆదర్శ పార్లమెంట్ గా తీర్చిదిద్దుతానని నేను ఆ రోజు పేపర్ల ద్వారా టీవీల ద్వారా చెప్పడం జరిగింది తప్పనిసరిగా అది చేసి చూపెడతాం మిగతా నాయకులకు మాకున్న తేడా జనానికి సేవ చేయడం జనాన్ని జన అవసరాలు ఏమున్నాయో తెలుసుకొని అవి తీర్చడానికి ప్రయత్నం చేసే పార్టీగా భారతీయ జనతా పార్టీ ఇక్కడ ఎమ్మెల్యే ఎంపీ గెలిచినా ఎంపీడీసీలు సర్పంచ్లు గెలిచినా టీఆర్ఎస్ దగ్గరికి వాళ్ళ నాయకుని దగ్గరికి కనీసం చేరలేరు పరిస్థితి అలాంటిది అది దొరల పాలన కానీ భారతీయ జనతా పార్టీకి ఎవరు వచ్చినా వాళ్ళని ఆహ్వానించి వాళ్ళ సమస్య ఏదో తెలుసుకొని అవి తీర్చడానికి ప్రయత్నం చేస్తాం అందుగురించి పక్క పార్టీల గురించి ఏం చేస్తున్నాను అనేది నేను చెప్పాల్సిన పని లేదు భారతీయ జనతా పార్టీ ఏం చేస్తా ఉంది రేపు భారతీయ జనతా పార్టీ అభ్యర్థులను గెలిపించాలని 27వ తారీఖు నాడు వచ్చే ఫలితంలో ఈ చిట్టుకి ఎంపీటీసీ భారతీయ జనతా పార్టీ అభ్యర్థి గెలిచాడని మీరందరు కలిసి కట్టుగా పనిచేసి రేపు ఇంతసేపు ఇక్కడ నిలబడి భారతీయ జనతా పార్టీ నాయకులు ఎంబడి మీరు కలిసి తిరిగిన వాళ్లకు మంగళవారం రోజు ఉదయాన్నే వెళ్ళి ఇక్కడ చాలా మంది నాయకులు నాకు కొంతమంది తెలుసు వాళ్ళు నాతో పాటు కలిసి పనిచేసిన వాళ్ళు కూడా ఉన్నారు ఇక్కడ వాళ్ళందరికీ తెలుసు భారతీయ జనతా పార్టీ కార్యకర్త నేను ఏ విధంగా పనిచేస్తానో ఇతర పార్టీలలో ఉన్న వాళ్ళు కూడా చాలా మందికి తెలుసు కానీ ఏది ఏమైనా మంగళవారం రోజు తమ ఓటును సద్వినియోగపరిచి సరైన అభ్యర్థిని గెలిపించుకోవాలి అని చెప్పేసి మీ అందరిని కోరుతూ ఈ అవకాశం ఇచ్చిన గ్రామస్తులకు పేరు పేరున ధన్యవాదాలు తెలియజేస్తూ 23వ తారీఖు నాడు మా ఫలితాలు 27వ తారీఖు నాడు జిల్లా పరిషత్ మండల పరిషత్ ఫలితాల ద్వారా తర్వాత తప్పక మరోసారి మీ గ్రామానికి వస్తా వచ్చి మీ గ్రామాల్లో అన్ని గ్రామాల్లో తిరుగుతా నగరంలో ఉన్నాయి ఇక్కడ అనేక సమస్యలు ఉన్నాయి ఇక్కడ కాలేజీ లేదు ఒక హాస్పిటల్ కావాలంటే హెడ్ క్వార్టర్కు పోవాలి ఇలాంటి చాలా సమస్యలను తీర్చడానికి ప్రయత్నం చేద్దాం ఈ వికారాబాద్ జిల్లాను నేను ముందే చెప్పినా ఇప్పుడు మరోసారి చెప్తున్నా వికారాబాద్ జిల్లాను గెలిచిన తర్వాత అనంత పద్మనాభ స్వామి పాదాల దగ్గర ఒక టూరిజం డెవలప్మెంట్ పర్యాటక కేంద్రాన్ని తీసుకురావడం అని అదేవిధంగా అనంతగిరి జిల్లాగా మారుస్తానని చెప్పి మీ అందరితో తెలియజేస్తూ నేను వచ్చి ఈరోజు మీ అందరి దగ్గర నిలబడడానికి ముఖ్య కారణం భారతీయ జనతా పార్టీ ఎంపీటీసీ సభ్యులుగా నిలబడ్డ వాళ్లకు కమలం గుర్తుకు ఓటేసి గెలిపించాలని మీ అందరినీ కోరుతూ సెలవు తీసుకుంటున్నాను.